বড় গোলাম বা মাত না, আমার 13 টেকা দে। আমার 13 টেকা দে রে বাবা। উবা তে দিলাম, তে দিলাম, দিলাম। আমার টেকা দিলাই দে। দিলাম। এই মুহূর্তে দেও। দিলাম, দিলাম। ও বাবা, কটাইচ্ছা কেনে দৌড়ি আই? কিতা অইছে, ও কটাইচ্ছা? ও কটাইচ্ছা? ইয়াল্লা, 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 ইয়াল্লা। কিতা অইছে, কিতা অইছে, কিতা অইছে? কিতা অইছে, কও? ইয়াল্লা, ইয়াল্লা, ও কটাইচ্ছা, কিতা অইছে, কও না কেনে? চাচা, কও না কেনে, অইছে কিতা? দেখো, চাই, মিটিং উঠি গেল নি? ও চাচা, কিতা অইছে, কইতা না? হায় রে, হায়। কিতা অইছে? কিতা করছো? কি মারছো? কে কিতা করছে? দৌড়ো কেনে, দৌড়ো কেনে, কিতা অইছে? হায় রে, হায়। দেখো, চাই, বাসু। এই, ও কটাইচ্ছা, কিতা অইছে, কও না কেনে? ওই তো, ওই তো, কে অইছে তোমার কিতা? হায় রে, হায়, কেউ কিচ্ছু করছে না। তুমি দৌড়াও কেনে? তোমরারে আমি কইছি যে কেউ কিচ্ছু করছে না। ওই তো, ও কটাইচ্ছা, এই, এই, ও গুলামর ভাই। বন্ধু, কি করো? ও বন্ধু, ও বন্ধু, ও বন্ধু। ও বন্ধু, ও বন্ধু। মারছে নি, চাচা? কিতা অইছে? ও বন্ধু বে। বন্ধু, কিতা অইছে? ও চাচা, আমরা রে, আমরা। ও গুলামর ভাই, আমি আটতাম। আমার রাগায় ধরছে। ইয়া মালিক, আটতাম। আমি আটতাম, আমার একটা জায়গা তো। ও বাবা, কইলা যাইবা, কিলা, ও কইলা কি কে বন্য কিতা করে? ও বন্য কে বই যাইব? ও সৌবা কি? ইয়া আল্লাহ, বেশি, তোমরা আমার আটকাইলা এখানে। আচ্ছা, কইতা কি কিতা খাইয়া আইছো? বেশি নি। বেশি নি, বেশি নি। আল্লাহ। ইনো বইও না ভাই, ইনো বইও না ভাই, ইনো বইও না। আচ্ছা। দেখছো নি? একটা হালত দেখলায় নি? তারা তো মনে করের আমি মনে হয় আগাত যাইরাম, পাগল অইছি নি? রাস্তাঘাটে অখন আগার দিন রইল নি? মানুষ কত উন্নত অইছে। ঘরর ভিতর যুদি করে চাইরটা পাঁচটা বাথরুম দে, এখন তারা মনে করের আমি ফতো আগু। এখনো ফতুয়া রইলাম নি? আমি কটাই মিয়া যুদি ফতেলাতে আগা মুতা লাগে, তে মানষে আমারে মানুষ কইবো নি? আমরার নাটক দেখবো নি? আমরা মানষরে হিকাইতাম অইবো রাস্তাঘাটে আগা মুতা বাদ দেওয়ার লাগি, বুঝছইন নি? ইগু অইলো গি আমার মন্তাজ আলীর চ্যানেল। অগুতারে আপনারা like, comment, share সবতা দিয়া এবং সাবস্ক্রাইব করিয়া রাখবা। বুঝছইন নি? বুঝছইন নি কোনটা? আসসালামু আলাইকুম। হ্যাঁ, হ্যাঁ। দেখছইন নি, আইজ বস রে আইন অইছে আমার পেজ, হ্যাঁ। বুঝছইন নি? হকলে আকি আমি মন্তাজ আলীর পেজটারে একটু ফলো করবা, like, comment, share করবা। মাঝে মাঝে খালি ফানি ভিডিও পাইবা বছর, আমরা তো আর আছি। মনো কষ্ট এটা পাইছি আমি। কষ্ট পাইছি, বিরাট কষ্ট। আচ্ছা, এটি। না, তোমার বাতিজার লাগি যেন তো মায়া, আমি মতো এ টেকনিকে পারলাম না, কোনদিন তোমার মায়াটা হাসিল করতাম। আসসালামু আলাইকুম, আলহামদুলিল্লাহ। সালাম আদাব দেও, বা সারো দিন। আপনারা ভালা আছেন? আলহামদুলিল্লাহ, আমরাও ভালা আছি। দেখলা তো একটা ভিডিও করলাম আমরা, তাইলে আপনারা আমরার লগে থাকবা, সাপোর্ট করবা। হ্যাঁ। ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম।